이번 시간에는 5번 줄이 추가된 C 코드를 배워보고 A 마이너 코드와 D 마이너 코드를 배워보겠습니다. C 코드를 연습해 보겠습니다. 5번 줄에 세 번째 플랫을 하나, 둘, 세 번째 손가락, 약손가락으로 눌러주고 하나. 4번 줄에 이 플랫을 두 번째 손가락, 가운데 손가락 누르고 둘. 2번 줄에 1플랫을 검지손가락 첫 번째 손가락으로 누르고 셋. 그리고 넷. 하나 누르고 하나, 둘, 둘, 셋 누르고 셋. 하나, 둘, 셋, 넷. 하나, 둘, 셋. G7 코드 1번 줄에 1플랫 누르고 F 코드 연습해 보겠습니다. 4번 줄에 3플랫 하나, 3번 줄에 2플랫 둘, 2번 줄에 1플랫 셋. 하나, 둘, 셋. 하나, 둘, 셋, 넷. 하나, 둘, 셋, 넷. 하나, 둘, 셋. A 마이너 코드 연습해 보겠습니다. 4번 줄에 2플랫, 3번 줄에 2플랫, 2번 줄에 1플랫. 자, A 마이너 코드는 동시에 누르면서 쳐보겠습니다. 셋, 넷. 떼고 동시에 누릅니다. 하나, 둘, 셋, 넷. 떼고 누르고 하나, 둘, 셋. 떼고 누르고 하나, 둘, 셋. D 마이너 코드를 연습해 보겠습니다. D 마이너 코드 3번 줄에 2프렛 먼저 누르고 하나, 2번 줄에 3프렛 누르고 둘, 1번 줄에 1플랫 셋. 하나, 둘, 셋. 하나, 둘, 셋. 하나, 둘, 셋. 하나, 둘, 셋. 자, 오른손은 4분의 3박자에 맞춰서 하나, 둘, 세 박자씩 치게 되는데, 자, 하나에서 한 번 내리고 둘, 셋에선 다운, 업, 다운, 업 해보겠습니다. 하나, 둘, 셋, 하나, 둘, 셋, 하나, 둘, 셋, 하나, 둘, 셋.